আল্লাহ পাক বিয়ান ফরমার, বিসমিল্লাহির রহমানির রহিম। وما خلقت الجن والإنس إلا ليعبدون। আল্লাহ পাকে আঁই অনরে সৃষ্টি গইজ্জে দে একমাত্র আল্লাহ পাকর এবাদত গরিবাল্লাই, আল্লাহ পাকর হুকুম মানিবাল্লাই, আল্লাহর গোলামি গরিবাল্লাই। আঁরা অনরা আগে হনিক্কান আছিলাম? প্রথমে আছিলাম দে রুহ জগতত। আল্লাহ পাকে আঁরারে রুহ জগতত্তুন ফাটাইয়ে দে মার ফেডর মধ্যে। এত্তুন আল্লাহ পাক পরওয়ারদিগার সুবহানাহু ওয়া তাআলা আঁরারে দুনিয়ার জগতর মাঝে, দুনিয়ার জবিনর মাঝে ফাটাইয়ে। দুনিয়ার জবিনত্তুন আল্লাহ পাকে আবার আঁরা অনরারে ثم أماته فأقبره, আবার আঁই অনত্তুন মৃত্যুর স্বাদ গ্রহণ গরন ফরিবো, হবর জগতর মধ্যে যা ফরিবো। হবরর মধ্যে এডো থাকি ন ফারিগিয়ুম, এত্তুন আবার আল্লাহ পাকে আঁই অনরে তুলিবো, হাশরর মাঠর মধ্যে তুলিবো। এই হাশরর মাঠর মধ্যে আঁই অনে দুনিয়ার মধ্যে থাকিতে চাইর দিন্না দুনিয়ার মধ্যে যা কিছু গইজ্জি এগিন বেগ্গিনর হিসাব নিকাশ দন ফরিবো। যদি আঁই অনর কফাল যদি ভালা অয়, আঁই অনল্লাই বুলিয়েরে আষ্টুয়ান জান্নাত অপেক্ষা গরিবো, বলে সুবহানাল্লাহ। আর যদি আঁই অনর কফাল যদি হরাব অয়, আঁই অনল্লাই বুলিয়েরে সাত্তান জাহান্নাম অপেক্ষা গরিবো, নাউজুবিল্লাহ। এতাল্লাই আঁরা অনরা যেত্তে মার ফেডত্তুন দুনিয়ার জগতর মাঝে আইলাম, আইয়নর ফরে আঁই অনর হায়াত ইয়ান মোমর মতো, বরফর মতো ক্রমে ক্রমে গলি যারগই নে ন যারগই? 1 সেকেন্ড অপেক্ষা ন গরে আঁরার হায়াত ইয়ান। হরহইম্মা, গুদামত্তু যেরহইম্মা, আল্লাহু আকবর, বরফ যেরহম বাইর গরে, বাইর গরনর ফরে এগিন 1 সেকেন্ড বই ন থাকে, ক্রমে ক্রমে গলি গলি যাগই। আঁই অনে মার ফেডত্তুন দুনিয়ার জগতর মাঝে আইয়নর ফরে বিরতিহীন ভাবে আঁই অনর হায়াত ইয়ান যাগই। আল্লাহর বন্দা অলে বয়ান ফরমাদ্দে, ہو رہی ہے عمر مثل برف کم، ہو رہی ہے عمر مثل برف کم، چپکا چپکا رفتہ رفتہ دم بدم۔ আঁর হায়াত ইয়ান এরহম ক্রমে ক্রমে যাগই। এতাল্লাই আঁরা যতদিন দুনিয়ার মাঝে জীবিত থাকি, আল্লাহর হুকুম আদায় গরিগিয়ুম, আল্লাহর নাফরমানি ন গরিগিয়ুম, আল্লাহর এবাদত গরিগিয়ুম। আল্লাহ আঁরারে ফাটাইয়ে দে এক নম্বরর মধ্যে আল্লাহর এবাদত গরিবাল্লাই। যে যেডে থাকি আল্লাহর এবাদত, নমাজ, দোয়া, তসবিহ, তাহলিল, জিকির, আজকার, ইয়ানরে এক নম্বরর মাঝে রাখিবেন। আল্লাহ পাকে এতাল্লাই হদ্দে, واعبدوا الله ولا تشركوا به شيئا। বান্দা, আঁই বাদে আর হনিক্কারে শিরিক ন গরিবা। দ্বিতীয় নম্বরর মধ্যে আল্লাহ পাকে হদ্দে, وبالوالدين إحسانا। এক নম্বরর মধ্যে অইলদে কি, হাম অইলদে কি আল্লাহর এবাদত। দ্বিতীয় নম্বরর মধ্যে অইলদে কি মা বাবার হেদমত। দ্বিতীয় নম্বরর মধ্যে কি হাজ? মা বাবার হেদমত। আল্লাহু আকবর, আঁই অনর মায়ে, আঁই অনর বাফে আঁই অনরে কেমন হষ্ট গরিয়ে শুনলাম। আল্লাহু আকবর, 10 মাস 10 দিন ফইয্যন্ত গর্ভে ধারণ গরিয়েরে হষ্ট গরি আঁই অনর মায়ে ঠিক মতো হানা হাইত ন ফারে, ঠিক মতো ঘুম যাইত ন ফারে, আঁই অনরে ফেডর মধ্যে রাইক্কে দে, সুবহানাল্লাহ। আল্লাহ পাকে এতাল্লাই কুরআনর মাঝে বয়ান ফরমার, বিসমিল্লাহির রহমানির রহিম। ووصينا الإنسان بوالديه حملته أمه وهنا على وهن وفصاله في عامين। আঁই অনর মায়ে আঁই অনরে 10 মাস 10 দিন ফইয্যন্ত গর্ভে ধারণ গরিয়ে দে হষ্টর উঅর হষ্ট, وهنا على وهن, হষ্টর উঅর হষ্ট। আল্লাহু আকবর। আঁই অনর মায়ে, আল্লাহু আকবর, আঁই অনে যেত্তে ফেডর মধ্যে আছিলাম, সে সময়র মধ্যে অইন্য অইন্য মানুষ অলরে নিজর স্বামীরে হানা ফিনা হাবাইয়েরে, আঁই অনর দরদি মা যেত্তে নাকি হানা হাইবাল্লাই বাসন্নান যেত্তে সামনে রাইক্কে, সেই সময় আঁই অনে ফেডর মধ্যে লড়ান দিলাম দে। আল্লাহু আকবর, আঁই অনর মায়ে ভাতর বাসন্নান সাম্মর মিক্কে রাখিয়েরে চিত অই ফরি গিল গই দে ননে। এমন হষ্ট গরিয়ে যেগিনর তুলনা পৃথিবীর মধ্যে হনকিয়া দিত ন ফারিবো। সুবহানাল্লাহ। خدمت مادر پدر کن اختیار، خدمت مادر پدر کن اختیار، تا که باشی در دو عالم بختیار، خدمت مادر پدر کن صبح و شام، تا که باشی در دو عالم نیک‌نام۔ আল্লাহু আকবর। এতাল্লাই আল্লাহ পাকে হদ্দে, وبالوالدين إحسانا। বান্দা, তোঁয়ারা তোঁয়ারার মা বাবার উঅর এহসান গরিবা। এহসান গরন মানি দয়া গরন। মা বাবা আঁই অনর উঅর আগে এহসান গরিগ্যে নে ন গরে? নিজে ন হাই, নিজে ন লইয়েরে আঁই অনরে হাবাইয়ে নে ন হাবাই? হাবাইয়ে ন বাজি অল? হাবাইয়ে। আল্লাহু আকবার। মা বাবার উঅর এহসান গরিবা। এহসান গরন মানি মা বাবাত্তুন যে অক্তত যে সময় যে জিনিসর প্রয়োজন, যে অক্তত যে সময় যে জিনিসর প্রয়োজন, এগিন ছেলে সন্তানত্তুন মা বাবারে তৈয়ার গরি দন্নান ওয়াজিব। মা বাবাত্তুন দন্নান কি? ফোয়াইন্দল্লা বুলিয়েরে ওয়াজিব। আজিয়া আঁরা ফোয়াছোয়ালে বিয়া শাদি গরনর ফরে নিজর দরদি মা বাফর হবর ন রাখির, নিজর মারে ন চাইর, নিজর মা বাফরে ন চাইর, নিজে ভালা ভালা বাজারত্তুন আনিয়েরে হাইর। ও ভাই অল, মুরব্বি অল, দুস্ত আহবাব অল, মা বাবার ফায়র নিচন দিকি সন্তানর বলে বেহেস্ত। সুবহানাল্লাহ। মা বাফ যুদি আঁই অনর উঅর রাজি থাকে, আঁই অনর উঅর যুদি সন্তুষ্ট থাকে, আল্লাহ হদ্দে আঁইও তারার উঅর রাজি। যুদি মা বাবা নারাজ থাকে, তুঁই যত এবাদত গরো না কেন, যত নমাজ ফরো না কেন, যত দান দক্ষিণা গরো না কেন, হনো কিছু আল্লাহর দরবারর মাঝে বলে কবুল ন অইবো, নাউজুবিল্লাহ। عمر بھر تو میرے خدمت کر چکی، عمر بھر تو میرے خدمت کر چکی، جب ہوا میں خدمت کے قابل، اب ہوا تو چل بسے۔ এতল্লাই বুলিয়েরে আঁরা মা বাবা যারা জীবিত আছে, আল্লাহ পাকে হদ্দে, বিসমিল্লাহির রহমানির রহিম। وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا، إما يبلغن عندك الكبر أحدهما أو كلاهما। বন্দা, তোঁয়ার বাফ আছে অথবা মা আছে, অথবা ইতারা দুনোজন যুদি থাকে দে অয়, ইতারার সেবা গরিবা, যত্ন গরিবা। فلا تقل لهما أف। মা বাবার হনো হতার দ্বারা বন্দা তুঁই উফ শব্দ ব্যবহার ন গরিবা। মা বাফ যেত্তে নাকি বুড়া অই যায়, বুড়া অনর ফরে বেশি মাতে নে ন মাতে? ইতারার হনো হতাবার্তার দ্বারা তুঁই উফ শব্দ ন হইবা, এত কেনে মাতইয়া, এত কেনে ফেডে ফেডে গরইয়া, ইয়াত্তুন এক্কানা গরিয়েরে যা। এন্ডিক্কি ইতারার হনো হতাবার্তার দ্বারা উফ শব্দ তুঁই ন হইবা। অথবা মা বাবারে হনো সময় মা বাবার মনর মধ্যে আঘাত আইয়ে দে, এরহইম্মা তুঁই হষ্ট ন দিবা, সুবহানাল্লাহ। মা বাবারে এরহইম্মা হষ্ট ন দিবা। কিয়া? মা বাবারে হষ্ট দিলে আল্লায় সইজ্য ন গরিবো। আল্লাহর নবী, বিশ্বনবী মুহাম্মদ আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এতল্লাই বয়ান ফরমাদ্দে, الجنة تحت أقدام الأمهات। বন্দা, মায়ের ফায়ের নিচে সন্তানর বেহেস্ত, সুবহানাল্লাহ। এ মা, এ বাফ, দুনিয়ার মধ্যে অনে বিয়া শাদি গরনর ফরে বাজারত্তুন ভালা ভালা মাছ আনিয়েরে হাইতো লাইগ্যোন। নিজর মা, নিজর বাফরে এক্কান বাগা ঘরর মাঝে রাখি দিল। এক বেলা হাইতো অইলে আরেক বেলা হাই ন ফারের। আল্লাহু আকবার, মা বাফর চুকর ফানি ফরের নে ন ফরের? ও ফুরা কুয়াইল্লা অল, তুঁই ভালা ভালা হাইতো লাইগ্যো, তোঁয়ার মা বাবার হনো হবরা হবরি ন রাইতো লাইগ্যো। তুঁই অইলে দে ফুরা কুয়াইল্লা। তুঁই কি ফুয়া? বদকার ফুয়া। আল্লাহু আকবার, নেককার ফুয়া হন্না? আল্লাহু আকবার। মা বাফ যেত্তে নাকি বুড়া অইয়ে, মায়ে হদ্দে, অ ফুত, বাজারর মাঝে যাইলে, আল্লাহু আকবার, আঁল্লা 20 টিঁয়ার ফান সুয়ারি আইন্নো না। বাফে বিড়ি হায়, অ ফুত, আঁল্লা বুলিয়েরে এক বান্ডু বিড়ি আইন্নো, এক বান্ডু সিগারেট আইন্নো না। তহন আঁই অনে জুয়াব দি দিম, হাইতে মানুষে বান ন ফার, ফান হদ্দে নে, হাইতে মানুষে বান ন ফার, সিগারেট হদ্দে নে, এরহইম্মা হইয়েরে তারারে মনর মধ্যে আঘাত দিম। কিন্তু যুদি বউ হনো হতা হইলে, শাশুর যুদি হনো হতা হইলে, ইয়ানরে আরো অগ্রাধিকার দিয়েরে, আরো বেশ গরিয়েরে আনিয়েরে হাবাই নে ন হাবাই? হাবাই নে ন হাবাই? অবশ্যই হাবাই। এরহইম্মা ন গরিবান, মা বাবার যিয়ান চাই ইয়ান তুঁই আনিয়েরে হাবাইবা। عمر بھر تو میرے خدمت کر چکی، عمر بھر تو میرے خدمت کر چکی، جب ہوا میں خدمت کے قابل، اب ہوا تو چل بسے۔ لا إله إلا الله، لا إله إلا الله، سبحان الله، والحمد لله، ولا إله إلا الله، لا إله إلا الله، لا إله إلا الله، محمد رسول الله صلى الله عليه وسلم. ও ভাই অল, মুরব্বি অল, দোস্ত আহবাব অল, মা বাবার যুদি সেবা গরন দে অয়, মা বাবার যত্ন গরন দে অয়, অনত্তুন মৃত্যুর সময়র মধ্যে আল্লাহু আকবর কলমা জারি অইবো, সুবহানাল্লাহ। হযরতে আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি কিতাবর মধ্যে লিইক্কে দে, হদে যে সমস্ত ছেলে সন্তান অলে আল্লাহু আকবর মা বাবার সেবা গরিবো, আল্লাহ পাকে তারারে পাঁচসান ফুরস্কার দিবো, সুবহানাল্লাহ। আঁরা যুবক ভাই অলর হাছে অনুরোধ জানাইদ্দে, এই পাঁচসান ইগিন আঁরা নিজর মধ্যে অন্তর্ভুক্ত গরিগিয়ুম। 1 নম্বরর মধ্যে আল্লাহু আকবর, যে সমস্ত ছেলে সন্তান অলে মা বাবার সেবা গরিবো, যত্ন গরিবো, মা বাবার মনর মধ্যে আঘাত ন দিবো, এই ছেলে সন্তান অলে বলে দীর্ঘ লম্বা মেয়াদি হায়াত ফাইবো। সুবহানাল্লাহ। কি ফাইবো? পাঁচসান ফুরস্কার। মা বাবার সেবা গইল্লে আঁরা স্মরণ রাইক্কুম। 1 নম্বরর মধ্যে দীর্ঘ হায়াত ফাইবো। হযরতে সুলাইমান আলাইহিস সালাতু ওয়াস সালামর জমানার মাইজ্জে বলে আল্লাহু আকবর, উগ্গুয়া মানুষ আল্লাহু আকবর বাফর সেবা গরিগিয়ে, বাফ আছিল দে অর্ধাঙ্গ, মা আছিল দে আধা, বাফ আছিল দে অর্ধাঙ্গ, মা আছিল দে আধা। এই সন্তান ইবা বলে আল্লাহু আকবর বাফ আর মার সেবা গরিগিয়ে, সুবহানাল্লাহ। সুলাইমান আলাইহিস সালাতু ওয়াস সালামরে আল্লাহ পাকে হদ্দে, সুলাইমান, গভীর সাগরর মাইজ্জে তুঁই সফর গরো। সুলাইমান আলাইহিস সালাতু ওয়াস সালাম আল্লাহু আকবর জিন পরি দত্ত লইয়েরে গভীর সাগরর মাইজ্জে গেল, যনর ফরে দেখিল দে উগ্গুয়া মিনার সাগরর মধ্যে। আল্লাহু আকবর, তহন ইতারারে হুকুম দিয়ে এডে ভিতরে কি চঅ, চঅনর ফরে দেখিল দে চাইরো কুদ্দি, আল্লাহু আকবর, চাইরো কুদ্দি কি? হনো কিয়া ঢুকি ন ফারে, এরহইম্মা গ্লাস লাগাইয়া। তহন সুলাইমান আলাইহিস সালাতু ওয়াস সালামে নির্দেশ দিয়ে, ইন লিয়াইয়ো চাই এডে কি আছে। আনিয়রে কুলর মাইজ্জে দেখিল দে উগ্গুয়া জুয়ান মানুষ এবাদত গরের, নমাজ ফরের, তসবিহ তাহলিল ফরের। সুলাইমান আলাইহিস সালাতু ওয়াস সালামে হদ্দে, কিরে, গভীর সাগরর মধ্যে তুঁই এরহম ভাবে কেনে তুঁই আল্লাহ পাকর এবাদত গইত্তো লাইগ্গো? ও আল্লাহর বন্দা, তুঁই এডে হতদিন ধরিয়েরে আছো? তহন বলে ওই আল্লাহর বন্দা ইবায় হদ্দে, হাজার হাজার বছর এডে আছি। সুবহানাল্লাহ। কি হারনে ভাই তুঁই এডে আছো? হদ্দে হুজুর, আঁই দুনিয়ার মধ্যে থাকিতে আঁর বাফ আছিল দে অর্ধাঙ্গ, আঁর মা আছিল দে আধা। আঁই বাফর দে মারে হনোদিন ন ভুলি, আঁর মায়ে আঁরে দোয়া গরিগিয়ে, ও আল্লাহ, আঁর সন্তানরে অনে লম্বা হায়াত দান গরিগন, দীর্ঘ হায়াত দান গরিগন। আল্লাহু আকবর, এরহম ভাবে মা বাফে আরো দোয়া গরিগিয়ে, আঁর সন্তানে এমন জাগার মধ্যে এবাদত গরে, যেডের মধ্যে হনো শয়তানে যাই ন ফারে। সুবহানাল্লাহ। দেইক্কন নি? মা বাবার সেবা গরনর দ্বারা লম্বা হায়াত অইয়ে না ন? দীর্ঘ হায়াত অইয়ে। 1 নম্বর লাভ। দ্বিতীয় নম্বরর মধ্যে মা বাবার যুদি সেবা গরে দে অয়, আল্লাহ পাকে বলে তারারে বিপদ আপদত্তুন রক্ষা রাখিবো। সুবহানাল্লাহ। বিশেষভাবে গাড়ির অ্যাক্সিডেন্টত্তুন আল্লাহ পাকে রক্ষা রাখিবো। কিয়র সেবা গরিলে? মা বাবার সেবা গরিলে। তৃতীয় নম্বরর মধ্যে লাভ অইলদে কি? আল্লাহু আকবর, যে সমস্ত ছেলে সন্তান অলে মা বাবার সেবা গরিবো, আল্লাহ পাকে তারারে বলে ইজ্জত সম্মান বাড়াই দিবো বলে। সুবহানাল্লাহ। আল্লায় কি বাড়াই দিবো? ইজ্জত সম্মান বাড়াই দিবো। আল্লাহু আকবর, এমন চেয়ারর মাইজ্জে তারারে বোয়া গরাইবো, যেগিন হনোদিন কল্পনা ন গরে। এরহইম্মা চেয়ারর মধ্যে, এরহইম্মা মান সম্মান আল্লাহ পাকে বাড়াই দিবো মা বাবার সেবা গরনর দ্বারা। 3 নম্বর গেল, 4 নম্বরর মধ্যে হযরতে আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি লিখে দে, যে সমস্ত ছেলে সন্তান অলে মা বাবার সেবা গরিবো, আল্লাহ পাকে তারারে, আল্লাহু আকবার, বাইতুল্লাহ জিয়ারত গরনর সুযোগ গরি দিবো বলে। সুবহানাল্লাহ। আল্লাহর ঘরর মাঝে যনর সুযোগ গরি দিবো। ও ভাইঅল, মুরব্বিঅল, আল্লাহর ঘরর মাঝে যাইবার লাই মনে চায় নে ন চায়? চার নে ন চার? یا رب میری آنکھوں میں سما جائے مدینہ، یا رب میری آنکھوں میں سما جائے مدینہ، مدت سے میرے دل میں تمنائے مدینہ، مدت سے میرے دل میں تمنائے مدینہ، خانۂ کعبہ کا منظر اے خدا دکھلا مجھے، مکہ اور مدینہ کا، مکہ اور یثرب کا منظر دیکھنے کو دے مجھے، وہ مقام تھے مبارک کر زیارت خو نصیب، جس میں رحمت بے شمار ہے دیکھنے کو دے مجھے۔ اے خدا اس سیراب کر دے آب زمزم سے مجھے، اے خدا اس سیراب کر دے آب زمزم سے مجھے، ہاتھ اٹھاؤں تیرے در پر جب پلانے تو مجھے۔ ও ভাইঅল, মুরব্বিঅল, দোস্ত আহবাবঅল, এই মা বাবার সেবা গরিলে আল্লাহ পাকে বলে আল্লাহর ঘর তোয়াফ গরনর, মক্কা মদিনা যনর সুযোগ গরি দে বলে। সুবহানাল্লাহ। মা বাবার চেয়ারার ইক্কা যুদি হনো ছেলে সন্তান অলে মহব্বতর নজরে চাইলে এক একবারর মধ্যে এক এক্কান নফল হজর সওয়াব দান গরিবো। সুবহানাল্লাহ। এই মা বাবারে হাবাইবান, এই মা বাবার সেবা গরিবান, এই মা বাবার মনের মধ্যে হনোদিন আঘাত ন দিবান। 4 নম্বরের মধ্যে লাভ গেল। 5 নম্বরের মধ্যে যেই সমস্ত ছেলে সন্তান অলে মা বাবার সেবা গরিবো, আল্লাহু আকবার, মৃত্যুর সময়র মধ্যে বলে কলমা জারি অইবো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ। বনো ফরন তো বাজি মহব্বতের সাথে। হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ, নূর মুহাম্মদ সাল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মানুষ যেত্তে বলে মৃত্যুর সম্মুখীন অয়, আল্লাহু আকবার, তহন বলে আজাবর ফেরেস্তা অলে আইয়েরে বেঈমান অইয়েরে মরণর সম্ভাবনা বেশি গরে। মানুষ যেত্তে বলে মৃত্যুর সম্মুখীন অয়, চতুর্দিকে বলে ফেরেস্তা অলে ঘেরাও গরি ধরে। কিন্তু নেককার মাইয়াফুয়া মরত অলর হাঁছে বলে, আল্লাহু আকবার, আল্লাহর রহমতর ফেরেস্তা অল বলে যায়, সুবহানাল্লাহ। আল্লা তাখাফু ওয়ালা তাহজানু ওয়া আবশিরু বিল জান্নাতিল্লাতি কুনতুম তুআদুন। বান্দা, তোঁয়ার লাই হনো ডর নাই, হনো ভয় নাই, হনো চিন্তা নাই বান্দা। তুঁই ন ডরাইয়ো, অপরিচিত জাগার মধ্যে যাইবা বুলিয়েরে তুঁই ন ডরাইয়ো। তুঁই কি ন গরিয়ো? ভয় ন গরিয়ো। আল্লাহর নবী, বিশ্ব নবী মুহাম্মদ আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমাদ্দে, ইজাহতুদিরাল মুমিনু আতাত মালাইকাতুর রাহমাতি বিহারিরাতিন বাইদা ফায়াকুলুনা উখরুজি রাদিয়াতান মারদিয়ান আনকি ইলা রাউহিল্লাহি ওয়া রাইহান। আল্লাহর রহমতর ফেরেস্তা অলে বলে নেককার বান্দা বান্দি অলর হাঁছে, আল্লাহু আকবার, সল্লা ফরামর্শ গরে। ন ডরাইয়ো, ভয় ন গরিয়ো, চিন্তা ন গরিয়ো। ইতারাত্তুন মুখদ্দি বলে অটোমেটিক কলমা জারি অইবো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইতারাত্তু কি বাইরিবো মুখদ্দি? কলমা বাইরিবো। আর যে সমস্ত ছেলে সন্তান অলে মা বাবার মনের মধ্যে আঘাত দিয়ে, মা বাবারে হষ্ট দিয়ে, এরহমিয়া বউত ফুয়াইন সুয়াইন আছে না নাই? মার লই ন মাতে, বাফর লই ন মাতে। আল্লাহু আকবার, এরহমিয়া বউত ছেলে সন্তান অল বউর হতা ধরে, মা বাবার হতারে অগ্রাধিকার ন দে। মা বাবার হতার হনো দামে ন দে। সামাইন্য শুধু মার মনর মইধ্যে এক্কানা গরিয়েরে আঘাত আইস্যিল দে উগ্গুয়া সাহাবি, অনরা প্রত্যেকে জানন যিবার নাম হযরতে আলকামা রাদিয়াল্লাহু তাআলা আনহু। আল্লাহু আকবার। মরিবর তর মাঝে কলমা ন আইয়ের। মরিবর তত কি ন আইয়ের? কলমা ন আইয়ের। লম্বা ঘটনা। শেষ প্রান্তর মইধ্যে আল্লার নবী লাহরি জমা গরিয়েরে ইবারে জ্বালি ফেলাইবাল্লাই যেঁত্তে নির্দেশ দিয়ে, আলকামার মার অন্তর ফাড়ি গিয়ই, হুজুর, আঁর সন্তানে আঁর মনর মইধ্যে আঘাত দিলো, আঁর সাম্মুদ্দি আঁর ফোয়ারে আগুনর মাঝে জ্বালাইবান। ইয়া রাসূলাল্লাহ, ইয়ান হনোদিন আঁই সইজ্য গরি ন ফারিয়ুম, আঁই আঁর ফোয়ারে ক্ষমা গরি দিয়ুম, আঁর ফোয়ারে আঁই ক্ষমা গরি দিয়ুম। যেঁত্তে বলে হযরতে আলকামা রাদিয়াল্লাহু তাআলা আনহুর মায়ে যেঁত্তে ক্ষমা গরি দিয়ে, ক্ষমা গরি দনর সাথে সাথে বলে আলকামা রাদিয়াল্লাহু তাআলা আনহুত্তুন মুখুদ্দি বলে কলমা বাইর অই গিয়ে, লা ইলাহা ইল্লাল্লাহ। জোরে জোরে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এরহম ভাবে অহরহর ঘটনা অল আছে। মুসা আলাইহিস সালাতু ওয়াস সালাম বলে এক সময় আল্লাহ পাকরে হদ্দে, "ও আল্লাহ, আঁর ফোয়ারে বেহেস্তর মইধ্যে থাকিবো দে ইবা হন ব্যক্তি?" আল্লারে হদ্দে, "ও আল্লাহ, আঁর ফোয়ারে বেহেস্তর মইধ্যে থাকিবো দে ইবা হন?" আল্লাহ পাকে হদ্দে, "ও মুসা, অমুক জাগার মইধ্যে উগ্গুয়া মানুষ যিবা কসাই গোস্ত বিক্রি গরে, ইবা অনর ফোয়ারে বেহেস্তত থাইবো দে।" মুসা আলাইহিস সালাতু ওয়াস সালাম হদ্দে, আঁই উগ্গুয়া জলিল কদর পয়গম্বর, আঁর ফোয়ারে কেনে উগ্গুয়া কসাই ব্যক্তি বেহেস্তত থাকিবো? আল্লাহু আকবার। তহন বলে হযরত মুসা আলাইহিস সালাতু ওয়াস সালামে মানুষ ইবারে তালাশ গরিবাল্লাই বাইর। যাইতে যাইতে বলে দেখিল দে অমুক বাজারর মইধ্যে অমুক নামর উগ্গুয়া ব্যক্তি, আল্লাহ পাকে ইবারে জানাই দিয়ে, মানুষ ইবার লইয়েরে সাক্ষাৎ অইয়ে। সাক্ষাৎ অনর ফরে মুসা আলাইহিস সালাতু ওয়াস সালামরে তো ইবা ন চিনে। এই মানুষ ইবার বাড়ির মইধ্যে হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামে মেহমান বইন্যে। মেহমান যেঁত্তে বইন্যে, মুসা আলাইহিস সালাতু ওয়াস সালাম ইবার বাড়ির মইধ্যে গেল। যনর ফরে ওই মানুষ ইবা, কসাই গোস্ত বিক্রি গরে দে মানুষ ইবা বলে যাইবত্তর মইধ্যে কিছু গোস্ত লইয়েরে গিয়ে, যনর ফরে ঘরর মাঝে যাই, এগিনরে রান্না বান্না গরি সুন্দর গরিয়েরে, ঘরর মইধ্যে উগ্গুয়া বলে বুড়ি মা আছে, নিজে হাইবর আগদ্দি সর্বপ্রথমে নিজর মারে বলে চামিচ দি দিয়েরে বলে হাবার, সুবহানাল্লাহ। মুসা আলাইহিস সালাতু ওয়াস সালাম এগিন বেগ্গিন চাই দেক্কে। তহন বলে এই বুড়ি মা ইবায়ে উট লারি লারিয়েরে কি কি হতা এক্কিন হইয়ে। ওই আল্লার পয়গম্বর মুসা আলাইহিস সালাতু ওয়াস সালাম এগিন বেগ্গিন দেখিল। দেহনর ফরে হদ্দে, ও ভাই, তুঁই আগদ্দি হাবাইতো লাইগ্যো দে, ফাক গরিয়েরে নিজে ন হাই, নিজর ফোয়া ছোয়ালরে ন হাবাই, সর্বপ্রথমে যিবারে হাবাইতো লাইগ্যো ইবা হন? হদ্দে, ইবা অইলদে কি আঁর দরদি মা, আঁডি ন ফারে, চলাফিরা গরি ন ফারে, কুলত গরি লই যাই, ফেনা পেশাব গরি, হানা ফিনা আঁই হাবাই দি, বউত বছর ধরিয়েরে আঁই হাবাই দে। হদ্দে, ও ভাই, এক্কান জিনিস ন বুঝিলাম, তোঁয়ার মায়ে উট লারি লারিয়েরে কি হইয়ে দে এক্কানা গরিয়েরে হঅ না। হদ্দে, ও আল্লার পয়গম্বর, আঁর মায়ে উট লারি লারিয়েরে হইয়ে দে, ও আল্লাহ, আঁর ফোয়ায়ে চাইতো বুলি আঁরে ন হাবাইত থাইত্তো, নিজে হাইয়েরে ফরে হাবাইত থাইত্তো। আঁর ফোয়ায়ে সর্বপ্রথমে আঁরে একদিন দুদিন নয়, অনেক দিন ধরিয়েরে হাবার, ও আল্লাহ, আঁর ফোয়ারে অনে এ জমানার যিবা পয়গম্বর মুসা আলাইহিস সালাতু ওয়াস সালামর সাথে বেহেস্তর মইধ্যে সঙ্গী বানাইয়ো। সুবহানাল্লাহ। মায়ে যেত্তে দোয়া গরি গিয়ে, আল্লাহ পাকে বলে দোয়া কবুল গরি লইয়ে। মুসা আলাইহিস সালাতু ওয়াস সালাম হদ্দে, ও আল্লার বান্দা, আঁই অইলাম দে কি মুসা পয়গম্বর, সুবহানাল্লাহ। وحی آمد سوی موسیٰ از خدا، بندۂ ما را چرا کردی جدا، تو برای وصل کردن آمدی، نہ برای فصل کردن آمدی۔ এরহম ভাবে হাজার হাজার ঘটনা আছে। আরেক্কান ঘটনা হইর, ইয়েমেনর উগ্গুয়া মানুষ যিবার নাম হযরতে ওয়াইস আল করনী, যিবার নাম ওয়াইস আল করনী রহমতুল্লাহি আলাইহি, ইয়েমেনর বাসিন্দার। আল্লাহু আকবার। 9 বছরর মাঝে ইবার বাপ মারা গিয়ে, মা আছে, মায়ে চোখে ন দেখে। হযরতে ওয়াইস আল করনী রহমতুল্লাহি আলাইহি, আল্লাহু আকবার, সব সময় নিজে হষ্টপিষ্ট গরিয়েরে মার সেবা গরের, মারে হাবার। আল্লাহু আকবার। এক সময় বলে ওই হযরতে ওয়াইস আল করনী রহমতুল্লাহ আলাইহি বলে আল্লাহর নবীর লইয়েরে সাক্ষাৎ গরিবাল্লা বুলিয়েরে মনে চার। ইবার সহপাঠী যারা আছে, ইতারাও ফোঁয়ারে যাইবাল্লাই চার। কিন্তু হযরতে ওয়াইস আল করনী রহমতুল্লাহ আলাইহি হদ্দে, আঁই যুদি আল্লাহর নবীর লইয়েরে যুদি সাক্ষাৎ গইত্তো যাইলে, আঁর দরদি মারে হনে চাইবো, আঁর মারে হনে চাইবো? তহন বলে ইয়ান বুঝিয়েরে মনে চার যাইবাল্লাই কিন্তু ন যাই। সহপাঠী অলরে হদ্দে, ও ভাই অল, আল্লাহর নবীরে আঁর ফক্কত্তুন উগ্গা সালাম হইয়ো, আঁই মার সেবা গরিবাল্লা বুলিয়েরে যাই ন ফারির বুলি হইয়ন। তহন বলে সহপাঠী অল বেগ্গুন যাইয়েরে আল্লাহর নবীর লইয়েরে সাক্ষাৎ গরিগিয়ে। আল্লাহর নবীরে এ সমস্ত গিন যেত্তে নাকি হইয়ে, আল্লাহর নবী হদ্দে, ইবারে আঁর ফক্কত্তুন উগ্গা সালাম হইয়ো, আরো বেশি বেশি গরিয়েরে দোয়া গইত্তো হইয়ো, মার সেবা গইত্তো হইয়ো। সুবহানাল্লাহ। তহন ইন্দি হযরতে মুহাম্মদ রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বলে হযরত উমর রাদিয়াল্লাহু তাআলা আনহুরে ডাকিয়েরে হদ্দে, ও উমর, আঁই দুনিয়াত্তু যনর ফরে ইয়েমনত্তুন উগ্গা আল্লাহর বান্দা আইবো, যিবার নাম ওয়াইস আল করনী। ইবারে যুদি তোঁয়ার লইয়েরে যুদি সাক্ষাৎ অয়, ইবাত্তুন তুঁই দোয়া চাইবা, ইবারে দোয়া গইত্তো হইবা, ইবায়ে যেগিন যেগিন দোয়া গরিবো, বেগ্গিন আল্লায়ে কবুল গরি লইবো। সুবহানাল্লাহ। তহন বলে অনেক দিন ফরে হযরতে উমর রাদিয়াল্লাহু তাআলা আনহুর লইয়েরে সাক্ষাৎ অইয়ে মানুষ ইবা, হযরত ওয়াইস আল করনী রহমতুল্লাহ আলাইহি। তহন উমর রাদিয়াল্লাহু তাআলা আনহু হদ্দে, আল্লাহর বান্দা, অনে এক্কু দোয়া গরন। হদ্দে, না, অনে এ জমানার শ্রেষ্ঠ খলিফা, অনে গরন না। হদ্দে, নয়, অনে দোয়া গরন। শেষ প্রান্তর মধ্যে হযরত ওয়াইস আল করনী রহমতুল্লাহ আলাইহি দোয়া গরি গিয়ে, হযরত উমর রাদিয়াল্লাহু তাআলা আনহু আমিন হইয়ে। হদ্দে, যেগিন যেগিন বলে দোয়া গরি গিয়ে, বেগ্গিন আল্লায় কবুল গরি লইয়ে। সুবহানাল্লাহ। কিয়র হারনে? শুধু মার সেবা গরনর হারনে, মার যত্ন গরনর হারনে, মারে মনর মাঝে আঘাত ন দনর হারনে। এতাল্লাই ভাই অল, মুরুব্বি অল, মা বইনাইন অল, আঁরার যারার মা বাবা আছে, মা বাবার সেবা গরিগম, মা বাবার মনর মাঝে আঘাত ন দিয়ুম। যুদি মা বাবা মারা যায়, ইতারাল্লাই কিছু হাজ আছে। 1 নম্বরর মাঝে ওয়াল ইস্তিগফারু লাহা, ইতারাল্লা বুলি আল্লাহর হাছে গুনাহ মাফ চাইয়ুম, ইতারাল্লাই আল্লাহর হাছে সবসময় দোয়া গরিগম, এবং মা বাবার সমবয়সী যারা আছে, ইতারার সেবা গরিগম, ইতারারে যহন প্রকারে সহযোগিতা গরিগম, আর মা বাবার যুদি শরীয়ত সম্মত হনো ওসিয়ত থাকিলে ওসিয়ত আঁরা ফুরন গরি দিয়ুম। এগিন অইলদে কি মা বাবার আঁই অনত্তুন ফাইবো দে হক, ছেলে সন্তানল্লা বুলিয়েরে এগিন অত্যন্ত দরহার। আল্লাহ পাক পরওয়ারদেগার সুবহানাহু ওয়া তাআলা আঁরা প্রত্যেকরে, যারার মা বাবা আছে, মা বাবার সেবা গরিত ফারিফান আল্লাহ পাকে তৌফিক দান গরুক। সকলে বলি আমিন সুম্মা আমিন। ও আঁরে আরেক্কান হতা হইতে হইয়ে হুজুরে, এই অনারার মসজিদ ইয়ান বউত সুন্দর মসজিদ, আলহামদুলিল্লাহ। এই মসজিদর মধ্যে বউত, অনেক কিছুর আলাইহি ওয়াসাল্লাম, "من بنى لله مسجدا بنى الله له بيتا في الجنة." আঁর উম্মতর মধ্যে হনো মাইয়াফুয়া মরত অলে যুদি আল্লাহর ঘর মসজিদর মধ্যে টিঁয়া দিয়ে, ফইসা দিয়ে যারা সহযোগিতা গরিবো, আল্লাহ পাকে তারাল্লা বুলিয়েরে বলে জান্নাতর মধ্যে স্বর্ণার ইট বানাইয়েরে তারাল্লাই জান্নাতর মধ্যে বালাহানা তৈয়ার গরিবো। সুবহানাল্লাহ। এই মসজিদ ইয়ান হনিকার ব্যক্তি ন। পৃথিবীর মধ্যে বলে চাইরগান জিনিস যতদিন থাকিবো এতদিন আল্লাহ পাকে কিয়ামত ন গরিবো, আসমান ইয়ান ধ্বংস ন গরিবো। 1 নম্বরর মধ্যে অইলদে কি, আল্লাহু আকবার, বাইতুল্লাহ। এই মসজিদ যতদিন থাকিবো, তত মানুষ অলে নমাজ ফরিবো। আঁই যুদি অনে এই মসজিদর মধ্যে টিঁয়া দি, ফইসা দি সহযোগিতা গরি, বউত মানুষ অলে আইয়েরে নমাজ ফরে, আসমানরে ধ্বংস ন গরিবো। আরেক্কান অইলদে কি ওয়ালিউল্লাহ, আল্লাহ পাকর অলি অল যতদিন ফইয্যন্ত দুনিয়াত থাকিবো, আল্লাহ পাকে দুনিয়ারে ধ্বংস ন গরিবো। সুবহানাল্লাহ। এতাল্লাই আঁরা প্রত্যেকে এই মসজিদর মধ্যে টিঁয়া দি, ফইসা দি, আঁরা সব সময় কি গরিগম? সহযোগিতা গরিগম। পৃথিবীর মধ্যে বলে তিন্নান বড় বড় মসজিদ আছে। 1 নম্বরর মধ্যে অইলদে কি মসজিদ বাইতুল্লাহ। 1 নম্বরর মধ্যে কি? বাইতুল্লাহ। এই বাইতুল্লাহর মধ্যে হনো মাইয়াফুয়া মুমিন অলে যুদি এক রহাত নমাজ ফরিলে 1 লক্ষ রহাতর নমাজর সমতুল্য সওয়াব দান গরিবো, সুবহানাল্লাহ। আরেক্কান অইলদে কি মসজিদে হারাম, মসজিদে নববীর মধ্যে যুদি হনো মুমিন অলে এক রকাত নমাজ ফরিলে 50,000 রকাতর সওয়াব দান গরিবো বলে, সুবহানাল্লাহ। আরেক্কান অইলদে কি মসজিদুল আকসা, বাইতুল মুকাদ্দাস ইয়ানর মধ্যে এক রাকাত নমাজ ফরিলে 1000 রাকাত নমাজ ফরনর সমতুল্য সওয়াব দান গরিবো, সুবহানাল্লাহ। এতল্লাই বুলি আঁরা এই মসজিদর লই সম্পর্ক রাইক্যুম, মসজিদর মধ্যে টিঁয়া দি, ফইসা দি, সবখানে আঁরা কি গরিগম? সহযোগিতা গরিগম। এ ভাই অল, মুরব্বি অল, দোস্ত আহবাব অল, পৃথিবীর মধ্যে বলে হতাক্কিন মসজিদ আছে হইত্তারন নি? 3 কোটিত্তু বারে বেশি পৃথিবীর মধ্যে মসজিদ আছে। মসজিদ হতাইন আছে পৃথিবীত? 3 কোটিত্তু বারে বলে বেশি। আল্লাহু আকবার, মসজিদ আছে। আল্লাহু আকবার। এরকম ভাবে আঁরার বাংলাদেশর মধ্যে হাজার হাজার মসজিদ অল আছে, 3,31,125 মসজিদ আছে। বাংলাদেশর মধ্যে হতাইন মসজিদ আছে? কিতাবর মধ্যে লেইক্কে দে, হদে 3,31,125 মসজিদ আছে। সুবহানাল্লাহ। এরকম ভাবে মসজিদর মধ্যে আল্লাহর এবাদত গরিন্না আছে না নাই? আঁই অনর বাপ মারা গিয়ে, মা মারা গিয়ে, ইতারা হবরত যাই আঁই অনর ইক্কা চাইর। ইতারা কি গরের? আঁই অনর ইক্কা চাই দেইক্কে যাইয়েরে কি হদ্দে? تو توانگر گشته‌ای از مال ما، تو توانگر گشته‌ای از مال ما، این قدر غافل بودی از حال ما۔ مال دولت شان شوکت سب تمہارا پاس ہے، آنکھ بند کر دیکھ لو تم کون تمہارا پاس ہے۔ হদে মানুষ যেত্তে বলে মারা যায়, সমস্ত আমল বেগ্গিন বন্ধ অই যায়, কিন্তু তিন্নান আমলর সওয়াব বলে ফোঁছাত থাকে। এক্কান অইলদে কি সদকায়ে জারিয়া। এক্কান কি? সদকায়ে জারিয়া যদি রাখি যা দয়, আল্লাহু আকবার, অনে উগ্গুয়া নেককার ফোয়া রাখি গেলান। এই ফোয়া ইবায়ে নমাজর ফরে ফরে অনল্লাই সব সময় দোয়া গরে, আল্লাহ পাকে এই ফোয়ার দোয়ার উসিলায় অনরে জান্নাতমুখী গরি দিবো, সুবহানাল্লাহ। جس شخص نے قرآن کو سینے میں بسایا، فردوس معلیٰ میں مقام اپنا بنایا۔ جس شخص کی اولاد ہوئی حافظ قرآن، محشر میں ملے گا اسے ایک تاج درخشاں۔ 10 نیکیاں ہر حرف میں پاتا ہے مسلمان، یوں قابل صد رشک ہے ہر حامل قرآن۔ 10 اہل جہنم کی سفارش وہ کرے گا، فردوس میں لے کر وہ انہیں ساتھ چلے گا۔ সুবহানাল্লাহ। এতল্লাই বুলিয়েরে, কিয়ার বাপ মারা গিয়ে, মা মারা গিয়ে, ইতারা আঁরার ইক্কা চাইর বাজি। দুয়া হানা হাবাইতে চাইলে মা বাপরে হাবাইত ফারির নে? ন ফারির। কি গইল্লে খুশি অইবো হুজুর? আল্লাহর নবী, বিশ্বনবী মুহাম্মদ আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমাদ্দে, হদে মানুষ যেত্তে বলে হবরর মধ্যে গিয়ে ইতারা ডেনে চাই, বামে চাই, আঁরা অনরার ইক্কা চাই রইয়ি। হদে হরহইম্মা উগ্গুয়া মানুষ যদি সাগরর মধ্যে ফরিলে, ইবা ডেনে চাই, বামে চাই, সবখানে চাই থাকে, হনো নৌকা সাম্মান আইয়েরে তুলের কিনা। তদ্রূপ আঁই অনর মা বাবা যারা দুনিয়াত্তুন গিয়ে, দাদা দাদি, ইতারা হবরর মধ্যে আঁই অনর ইক্কা চাই রইয়ে, ইতারাল্লাই হনো সওয়াব ইত্যাদি আঁই অনে কিছু ফোঁছাইন্নে চাই রইয়ে। অনে যদি আল্লাহর ঘর মসজিদর মধ্যে 1000 গুয়া টিঁয়া দিয়ান, কিয়ার বাপ মারা গিয়ে বাপর ইসালে সওয়াবর নিয়তে, মা মারা গিয়ে মার ইসালে সওয়াবর নিয়তে, অনে 1000 গুয়া টিঁয়া দিয়ন, 10,000 গুয়া টিঁয়া দিয়ন, আল্লাহু আকবার, এগিনর সওয়াব যেত্তে নাকি আল্লাহু আকবার মুর্দা অলে ফাইবো, ফঅনর ফরে বলে তারা কিরকম খুশি অইবো। এক সপ্তাহ ফইয্যন্ত উগ্গুয়া মানুষে ভাত থাইত ন ফারে দে, ইবারে ভাতর বাসন দিলে যেরহইম্মা খুশি অইবো, ইয়াত্তুন বারে বেশি বেশি বলে খুশি অইবো মুর্দা অলে সওয়াব ফঅনর ফরে, সুবহানাল্লাহ। تو توانگر گشته‌ای از مال ما، تو توانگر گشته‌ای از مال ما، این قدر غافل بودی از حال ما۔ এতল্লাই মাশাআল্লাহ। ও আল্লাহ, অনর উগ্গুয়া বান্দা মুহাম্মদ আনোয়ার হুসাইন। আল্লাহ, মা বাপ আছে নে? মা বাপ মারা গিয়ে, عمر بھر تو میری خدمت کر چکی، عمر بھر تو میری خدمت کر چکی، جب ہوا میں خدمت کے قابل، اب ہوا تو چل بسے۔ ও আল্লাহ, আনোয়ার হোসেন ভাইয়র বাপ মারা গিয়ে, মা মারা গিয়ে, আল্লাহ, তারা সাগরর মধ্যে ফঁসি গিয়ই, হন অবস্থার মাঝে আছে ন জানি আল্লাহ, মোবাইল নাই দে হনো যোগাযোগ গরনর ব্যবস্থা নাই আল্লাহ। ও আল্লাহ, আনোয়ার হোসেনর মার সেবা গরনর আজ এক্তর মধ্যে উপযুক্ত, এক্তর মাঝে দুনিয়াত্তুন বিদায় লই গিয়ে আল্লাহ, মা বাবার সেবা গরি ন ফারে। ও আল্লাহ, আনোয়ার হোসেনর মা বাবার হবররে বেহেস্তর উচ্চ মাকাম দান গরো আল্লাহ। আল্লাহ, আনোয়ার হোসেনর যেদুগ্গুন ফোয়া ছল আছে, বিয়াগ্গুনর অসুখ বিসুখত্তুন শেফা দান গরিগো আল্লাহ। যেদুগ্গুন দুশমন অল আছে, দুশমন অলরে দুস্তানে ফরিণত দান গরিগো আল্লাহ। আল্লাহ, আনোয়ার হোসেনর দানরে কবুল গরিগো, আমিন।